Let's go. ފުވައްމުލައް ވޮލީ ޓޯނަމެންޓް. ހޭ، ލާ ލާ ލާ. ޕަރަބަ ޕަރަބަ ޕަ. ފުވައްމުލައް ވޮލީ ޓޯނަމެންޓް. ހޭ، ލާ ލާ ލާ. ޕަރަބަ ޕަރަބަ ޕަ. You need to realize that you must have something to aim for, something to drive you. You need to realize that you must have something to aim for, something to drive you. އެންމެންނަކަށް އަތްތައް ޖަހާ ނަލަ އަޑުފުޅުން ޝަލަލަލަލާ. ރޫހާ އެކުގަ ފޯރިދީގެން، މަޖަލާ އެކު ސާބަސް ދީގެން، ހިތްހަމަޖެހިގެން ވޮލީ ބަލަން ހިނގާ. Everybody, let's go! ފުވައްމުލައް ވޮލީ ޓޯނަމެންޓް. ހޭ، ލާ ލާ ލާ. ޕަރަބަ ޕަރަބަ ޕަ. ފުވައްމުލައް ވޮލީ ޓޯނަމެންޓް. ހޭ، ލާ ލާ ލާ. ޕަރަބަ ޕަރަބަ ޕަ. Put your flag in the sky and wave them side to side. Show the world where you're from. Show the world we are one. އުއްމީދު ހާސިލް ކުރަން ކުޅެ. ފުވައްމުލައް ސިޓީ ކައުންސިލް ވޮލީބޯޅަ މުބާރާތް 2024ގެ މިރޭގެ ފުރަތަމަ މެޗްގެ ފަސްޓް ރެފްރީ އަޙްމަދު ނަޝީދު، ސެކަންޑް ރެފްރީ ޙަސަން ވާސިފް، ފުވައްމުލައް ސިޓީ ކައުންސިލް ވޮލީބޯޅަ މުބާރާތް 2024ގެ ފުރަތަމަ މެޗްގަ ބައްދަލުކުރާނީ ވިމެންސް ގްރޫޕިން ފުނައަޑު ސްޕޯޓްސް ކްލަބް އަދި ހޯދަޑު ސްޕޯޓްސް ކްލަބް. ފުނައަޑު ސްޕޯޓްސް ކްލަބުން އަރާ ފުރަތަމަ ހަ ކުޅުންތެރިންނަކީ، ޖާޒީ ނަމްބަރު 2، މަރިޔަމް ސަމާ، ކެޕްޓަން. ޖާޒީ ނަމްބަރު 7، އާމިނަތު އަރީޝާ. ޖާޒީ ނަމްބަރު 11، ނާދިޔާ ޔޫސުފް. ޖާޒީ ނަމްބަރު 15، އާއިޝަތު ޒުބީނާ. ޖާޒީ ނަމްބަރު 12، މަރިޔަމް ރީޝާ. ޖާޒީ ނަމްބަރު 10، ފާތިމަތު މާޔާ. ހޯދަޑު ސްޕޯޓްސް ކްލަބުން އަރާ ފުރަތަމަ ހަ ކުޅުންތެރިންނަކީ، ޖާޒީ ނަމްބަރު 5، އާއިޝަތު ރަޝީދާ. ޖާޒީ ނަމްބަރު 6، ހައްވާ ރާޝިދާ. ޖާޒީ ނަމްބަރު 7، ފާތިމަތު ނުޒުހަތު. ޖާޒީ ނަމްބަރު 12، ސަހުމީލާ އަބްދުލް ޙަކީމް. ޖާޒީ ނަމްބަރު 14، މަރިޔަމް ޙަސަން، ޓީމްގެ ކެޕްޓަން. ޖާޒީ ނަމްބަރު 15، ވައިސް ކެޕްޓަން ހައްވާ ސައުސަން.